ލޮލުގެ ވާހަކާގެ އަދު ރިފްރެކްޓިވް އެރަރސްއާ މެދު ބުނާނީ. ރިފްރެކްޓިވް އެރަރސްއަކީ ކޯންޗެއްތޭ؟ މިއަކީ އެކި ވައްތަރަށް ހުންނާނެ. އެއީ ބައެއް ފަހަރު ވަރަށް ގިނަ މީހުންނަށް ދުރު ބަލަން އުނދަގޫވާނެ. އެޔަށް ކިޔާނީ މަޔޯޕިއާ. އެއްބައި މީހުން ހުންނާނެ ގާތުގެ ހުންނަ އެއްޗެތި ބަލަން އުނދަގޫވާ މީހުން. އެޔަށް ކިޔާނީ ހައިޕަރމެޓްރޯޕިއާ ނުވަތަ ހައިޕަރޯޕިއާ. އަދި ބައެއް މީހުން ހުންނާނެ މި ކޯރނިއާގެ ޝޭޕް ބަދަލުވުމުގެ ސަބަބުން ފެންނަ ލޭ ފުސްވާނެ. އެޔަށް ކިޔާނީ އަސްޓިގްމެޓިޒަމް. އަދި ޕްރެސްބަޔޯޕިއާ. މިޔަކީ މި އުމުރުން 40 އަހަރު ފޫރާވާ ކޮންމެވެސް މީހަކަށް ޖެހޭނެ ހާލަތަށް. މީގެ އަލާމަތަކީ ކުދިކުދި އަކުރުތައް ފެންނަން މި މީހަކަށް އުނދަގޫވާނެ. މި ޕްރެސްބަޔޯޕިއާގެ އަހަރުމެންނަށް މި ލެންސް އެއީ އަހަރުމެންގެ ލޮލުގެ ކަލީގެ އަޑީގެ އޮންނަ ލެންސް މީތި ފޯކަސް ކުރާ އެބިލިޓީ މަދުވާނެ. އެއީ ރިފްރެކްޓިވް އެރަރސްގެ ބޭސް ކުރުމަކީ ނުވަތަ މީޗަށް އޮތް ޓްރީޓްމަންޓަކީ ގްލާސަސް އެއީ އައިނު އަޅަން ނުވަތަ ކޮންޓެކްޓް ލެންސް ލާން އަދި ބައެއް ވައްތަރު ރިފްރެކްޓިވް ސަރޖަރީސް އެއީ ލާސިކް، އެޕިލާސިކް، އައިސީއެލް، އައިޕީސީއެލް އެހެން ވަރަށް ގިނަ ކެޓަގަރީސް އެބަހަރި. މިހެން ސަރޖަރީސް ކޮށްގެން ވެސް މީތި ހަމަވަން އެބަހަރި. މި ރިފްރެކްޓިވް އެރަރސްއާ މެދު އިނގޭނެޔޭ އަހަރުމެންގެ ލޯ، އަހަރުމެންނަށް ލޮލަށް ކިހިނެއްތަ ސާފުކޮށް ފެންނަނީ؟ އޭޗާ ދޭތެރޭ އިނގެން ޖެހޭނެ. އެއީ އަހަރުމެންނަށް ކޮންމެވެސް އެއްޗެއް ފެންނަނީ ކިހިނެއްތޭ؟ އަހަރުމެންނަށް ކޮންމެވެސް އެއްޗެއް މި ނޯރމަލީ ފެންނާނެޔޭ އޭތީގެ އިމޭޖް ފަސްޓު އަހަރުމެންގެ ކޯރނިއާ އެއީ ލޮލުގެ ކަލި. ލޮލުގެ ކަލިން ދެން އަންނާނެ ޕިއުޕިލް. މިޔަކީ ދޯދި އާނައިރު މީތި ބޮޑުވެފަ ކުޑަވާނެ ސްޓްރަކްޗަރެއް. ދެން މިގޭ އަޑީގެ އާނާނީ ލެންސް. މި ލެންސުން އެ ލައިޓް މި ދޯދި ޓްރެވެލް ކޮށްގެން ރެޓިނާޔަށް އާނާނީ. މި ރެޓިނާގެ އޮތް ފޯވިއާ ކިޔާ ތަނަށް އަހަރުމެންނަށް މި ދޯދި ފޮޗާނަމަ، މިތަނުން އެކި އިލެކްޓްރިކަލް ސިގްނަލްސް މި އޮޕްޓިކް ނާވްގެ ތުރޫ އަހަރުމެންގެ ބްރެއިނަށް، އެ ބްރެއިންގެ އޮތް ވިޝުއަލް ކޯޓެކްސްއަށް ދާއިރު، އަހަރުމެންނަށް ކޮންމެވެސް އިމޭޖެއް ކްލިއަރކޮށް ނުވަތަ އޭތި ސާފުކޮށް ފެންނަނީ. ވީމާ، ހީކުރޯ މި ރިފްރެކްޓިވް އެރަރސް ހުރި މީހުންނަށް އެއީ މަޔޯޕިއާ. މަޔޯޕިއާގެ ވާގޮތަކީ އަހަރުމެންގެ މި ލޯގެ ސައިޒް ކުޑަކޮށް ބޮޑުކޮށް އޮންނާނީ. ވީމާ، މި ދޯދި އާނައިރު މި ކޯރނިއާއިން މީތި އާސް މި އޭތީގެ އިމޭޖް އަހަރުމެންގެ މި ރެޓިނާގެ ކުރިއަށް ވެއްޓޭނީ. ވީމާ، އެމީހަކަށް ފުސްކޮށް ފެންނާނީ. މިއަށް ބޭނުންވޭ އަހަރުމެންނަށް މައިނަސް ލެންސެއް ލަނީވިއްޔޭ އެމީހަކަށް އެ އިމޭޖް ވަރަށް ސާފުކޮށް ފެންނާނީ. އެގޮތަށްމެ ހީކުރޯ ހައިޕަރމެޓްރޯޕިއާ. އޭތީގެ އަހަރުމެންގެ ލޮލުގެ ސައިޒް ކުޑަކޮށް ކުޑަވާނެ. ވީމާ މި ދޯދި އާނައިރު މީތީގެ އިމޭޖް ވެއްޓޭނީ މި ރެޓިނާގެ ފަހުކޮޅަށް. ވީމާ އަހަރުމެން ޕްލަސް ލެންސެއް ލަނީނަމަ މި އިމޭޖް އާސް ރެޓިނާޔަށް މި ވެއްޓޭނީ. އޭރު އެމީހަކަށް ކްލިއަރކޮށް ފެންނާނީ. އެގޮތަށްމެ އަހަރުމެންގެ ކޯރނިއާގެ ކޮންމެވެސް ޝޭޕް މިގޭ ސޫރަ ބަދަލުވުމުގެ ސަބަބުން މި އާނަ ރޭސް ކުޑަކޮށް ބެންޑް ވެގެން މީތީގެ ކުރިއަށް ނުވަތަ ފަހުކޮޅަށް ވެއްޓޭނީ. ވީމާ މީޗަށް ޓްރީޓް ކުރާނީ އަހަރުމެންނަށް ސިލިންޑަރ ޕަވަރ ލާގެން ސިލިންޑްރިކަލް ލެންސް ލާފިއްޔޭ އެކަނި އެމީހަކަށް ކްލިއަރކޮށް ފެންނާނީ. އެގޮތް މަތިން ހީކުރޯ ކޮންމެވެސް އުމުރުން 40 އަހަރު ވާ މީހުންނަށް މި ލެންސްގެ ފޯކަސިން އެބިލިޓީ މަދުވާއިރު، އެއީ އަހަންނަށް ޕްލަސް ލެންސް ލާގެން އެމީހަކަށް ގާތް ބަލަން ހަމަކުރަން ކެރޭނެ. އެއީ އުމުރުން 40 އަހަރު ވާއިރު ބައެއް މީހުންނަށް މި މޮބައިލްގެ ހުރި ކުދި އަކުރުތައް ކިޔަވަން ވެސް އުނދަގޫވާނެ. އަދި ބައެއް ފަހަރު ތިނޯހަށް ރޮނދި ލާން ވެސް އުނދަގޫވާނެ. ވީމާ މި ޕަވަރ ލާލާގެން ބަލާއިރު އެމީހަކަށް ވަރަށް ސާފުކޮށް ފެންނާނެ. އެހެން ވެގެން މި ރިފްރެކްޓިވް އެރަރސްއަކީ ކޯންޗެއްތޭ، ދެން ފަހަރަކު ޓެސްޓް ކުރަން ދާއިރު އެމީހަކަށް މިކަހަލަ، ހީކުރޯ ކޮންމެވެސް މީހެއް ލޯ ޓެސްޓް ކުރަން ދިޔައީ. ދާއިރު އެމީހަކަށް މިކަހަލަ ޕްރިސްކްރިޕްޝަނެއް ލިބޭނީ. މި ޕްރިސްކްރިޕްޝަންގެ ބަލާފަ އެނގޭނެ އެމީހަކަށް ކޮންކަހަލަ ރިފްރެކްޓިވް އެރަރެއްތޭ އޮތީ. އެއީ މީތީގެ ފަސްޓު ބުނެފަ އޮންނާނެ ރައިޓް އައި، ލެފްޓް އައި. އެއީ ކަނަތް ފަރާތު ލޯ، ދެން ވާތް ފަރާތު ލޯ. ދެން އެކި ކޯލަމްސް އެބަ ހަރި. އެއީ ސްފިޔަރގެ ކޯލަމް، ސިލިންޑަރގެ ކޯލަމް، ދެން އެކްސިސް، ދެން އެމީހަކުގެ ވިޝަން ކޯންޗެއްތޭ އޭޗަށްގެ ކޯލަމެއް. ދެން ހީކުރޯ މިހާރު މި ޕްރިސްކްރިޕްޝަން ބަލާފަ ކިހިނެއްތޭ އެނގޭނީ އެމީހަކަށް ކޮންކަހަލަ ރިފްރެކްޓިވް އެރަރެއްތޭ އޮތީ. އެއީ މީތީގެ މި ޕޭޝަންޓަށް މިހާރު ބަލައު، -3.75 ސްފިޔަރ، -0.75 ސިލިންޑަރ، 100 އެކްސިސްގެ މޮއިތި. ވީމާ އޭގެ މާނަޔަކީ މީތި ދުރަށް ބަލަން އުނދަގޫވެ އެމީހަކަށް -3.75 ސްފިޔަރ ލާފަ އަދި ސިލިންޑަރ އެއީ ކޯރނިއާގެ ކޮންމެވެސް ޝޭޕްގެ ޗޭންޖެއް އޮތީތީ ސިލިންޑަރ ޕަވަރ 1 އޮބޮތް. މީތީގެ އެކްސިސް މީތި އަލައިން ކޮށްފަ އޮތީ 100 ޑިގްރީސްއަށް. ވީ އެހެން މި ޕަވަރ ލާފިއްޔޭ އެކަނި އެމީހެއްގެ ވިޝަން 6/6 އެމީހަކަށް ލިބޭނީ. އެހެންވީމަ ހީކުރަނީ ދެން ދުވަހަކު މި ލޯ ޓެސްޓް ކުރަން ދާއިރު އެމީހަކަށް މި ކޮންމެވެސް ރިފްރެކްޓިވް އެރަރެއް އޮތީވީއޭ، މި ޕްރެސްކްރިޕްޝަން ބަލާފައިމެ އެމީހަކަށް ވަކިވާނެޔޭ. ދެން އެޔަށް އޮތް ޓްރީޓްމަންޓް އެއީ ގްލާސް ނުވަތަ މި އައިނު އަޅާގެން ނުވަތަ ކޮންޓެކްޓް ލެންސް އަދި އެކި ވައްތަރު ރިފްރެކްޓިވް ސަރޖަރީސް ކޮށްގެން އެމީހަކަށް ހަމަކުރަން ކެރޭނެ. ހީކުރަނީ މި ރިފްރެކްޓިވް އެރަރސްއާ ދޭތެރޭ، އެޔަށް އޮތް ޓްރީޓްމަންޓާ ދޭތެރޭ ވިޔަވެއްޖެޔޭ. ޝުކުރިއްޔާ.